코 골 때마다 한 대 맞아야지 뭐. 네이버 지식인 여기서 찾아보도록 하겠습니다. 찾아볼까? 코골이 양압기 사용 외 다른 지금 여기서 보면 코골이잖아. 코골이 이게 잘 알아야 되는 게 코골이하고 수면 무호흡하고 다르거든요. 코골이는 말 그대로 우리가 그냥 이렇게 고는 거고, 수면 무호흡은 이제 숨을 이제 이제 숨 쉴 때 하고 멈추는 거고, 엄연히 다른 거예요. 코골이만 원한다 하면 그 코평수 뭐 그런 거 있잖아. 코 여기 꼽아주는 거, 코 막힘 이런 것도 좀 있고, 양압기 사용 말고라도 이제 입안에 그 우리 틀니처럼 해가지고 이제 우리가 그 턱을 보통 있으면 앞니가 나오거든요. 앞니가 이렇게 나와가지고 입이 좁은데 이제 앞니를 뒤쪽으로 이렇게 이렇게 해야지. 앞니를 뒤쪽으로 이렇게 하면 공간이 넓어지거든요. 그렇게 해서 이제 수면 무호흡 코골이를 적게 해주는 기구도 같이 있고, 양압기 사용이 그래도 제일 무난하고, 이게 싫다 입에 끼는 것도 싫다 쳐서 깨야지 뭐. 코 골 때마다 한 대 맞아야지 뭐. 옆으로 해서 자는 것도 하나의 방법이에요. 왜냐하면 누울 때 이렇게 바로 누워서 자면 혀가 뒤로 밀리기 때문에 공간이 좁아지거든요. 그러면서 이제 코골이가 생기는데, 옆으로 하면 혀가 뒤로 밀리진 않죠. 이제 코골이가 좀 덜 생기고, 옆으로 모로 누워 자는 것도 하나의 방법입니다. 기코목 박은장.